హాయ్ ఫ్రెండ్స్, మీరు నేమ్ ఎడిటింగ్ చేసుకోవాలనుకుంటున్నారా? అయితే నేను ముందుగా అప్లోడ్ చేసిన వీడియోని చూడండి. ఇప్పుడు బర్త్డే విషెస్ ఎడిటింగ్ ఫోటో ఎలా చేసుకోవాలో చూడండి. ముందుగా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివ్లో పెట్టుకోండి. ఎందుకంటే నేను ఎప్పుడైనా కొత్త వీడియో అప్లోడ్ చేస్తే ముందుగా నోటిఫికేషన్ మీకే వస్తుంది. ఫస్ట్ ప్లే స్టోర్లోకి వెళ్ళి కైన్ మాస్టర్ అని కొట్టండి, ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఇంటర్ఫేస్ ఇలా ఉంటుంది. ప్లస్ మీద క్లిక్ ఇచ్చి 16.9 తీసుకోండి. డైరెక్ట్ ఇక్కడికి వస్తుంది మీ సెల్లులో ఉన్నాయన్నీ. ఓకే, చూసుకోండి. మీరు డౌన్లోడ్ చేసుకున్న వీడియోస్, ఈ వీడియోని డౌన్లోడ్ చేసి పెట్టుకోండి. ఎక్కడైనా క్రోమ్లో కానీ ఎక్కడైనా చిక్కుతుంది. ఇక్కడ లేయర్ కనిపిస్తుంది. లేయర్ మీద క్లిక్ ఇచ్చి మీడియా పైన క్లిక్ ఇవ్వండి. క్లిక్ ఇచ్చిన తర్వాత మీరు ఎవరి ఫోటో పెట్టుకోవాలనుకుంటున్నారో వాళ్ళ ఫోటో పెట్టుకోండి. ఓకే, ఇది దాని ఫోటో మీద క్లిక్ ఇచ్చి ఇలా లాంగ్ చేసుకోండి. ఓకే, సెట్ అయిన తర్వాత కొంచెం స్మాల్. ఓకే, ఇక్కడ చుట్టూరు పింక్ కలర్ అనేది ఉండాలి రౌండ్గా. ఓకే, ఇక్కడ క్రాపింగ్కి వెళ్ళండి. మాస్క్ను ఆన్లో చెప్పుకోండి. ఓకే, ఇలా పెట్టుకోండి. ఓకే, రైట్ మీద క్లిక్ ఇవ్వండి. మళ్ళీ ఫోటో మీద క్లిక్ ఇచ్చి క్రోమోకి ఆప్షన్ మీద క్లిక్ ఇవ్వండి. ఎనేబుల్ చేయండి. రైట్ మీద క్లిక్ ఇవ్వండి. ఇప్పుడు సాంగ్ యాడ్ చేసుకోవాలనుకుంటే ఆడియో మీద క్లిక్ ఇచ్చి మీకు ఇష్టమైన సాంగ్ యాడ్ చేసుకోవచ్చు. నేనైతే సాంగ్ యాడ్ చేయను, బ్యాక్ వచ్చేసాను. ఇక్కడ ఫోటో రాలేదు. ఓకే, ఇప్పుడు ఫోటో వచ్చింది. బర్త్డే మీద క్లిక్ ఇచ్చేసిన తర్వాత మీ ఎవరి పేరు రాయాలనుకుంటున్నారో వాళ్ళ పేరు. ఇంత పెద్దగా అవుద్ది. మరి ఇక్కడ సైజ్లో పెట్టుకోండి. కలర్ మీద క్లిక్ చేసి షేప్స్లోకి వెళ్ళిపోండి. గ్రీన్ కలర్ యూజ్ చేసుకోండి. యూజ్ చేసి ఇక్కడ వీడియో ఎంత లెంత్ ఉంటే అంత లెంత్కు తీసుకుపోండి. ఓకే, తీసుకువెళ్ళిన తర్వాత సాంగ్ యాడ్ చేసుకోవచ్చు. ఇక్కడ పైన ఇది ఉంది కదా, ఆడియో పైన ఒక సింబల్ కనిపిస్తుంది, దాన్ని క్లిక్ చేయండి. ఎక్స్పర్ట్ మీద క్లిక్ చేయండి. ఇక్కడ స్కిప్ మీద క్లిక్ చేస్తే డైరెక్ట్ డౌన్లోడ్ అయిపోతుంది. మీరు ఎక్కడైనా షేర్ చేసుకోవాలంటే షేర్ చేసుకోండి. మా వీడియో నచ్చితే లైక్ కొట్టండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివ్లో పెట్టుకోండి.